ตยาหน่ายอยู่จะอย่างตยาขอจินตยานาจินไม่อยู่มีมาตยาเยมูลบัญชีผิดหมดดีเยสวาพยาศีกุรอมญาติอามีมีโนนิยาติติวะนี้พี่เราเล่ากลิติชีพี่ อาราสาเรโกนอริโกอายุยืนนโมตัตตะมหาปนามาพะยาศิโคภิญญาภะภะศิโคปุโสกรอจะวาสุนะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัตตะ นะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัตตะนะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัตตะอะระหะโตสัมมาสัมพุทธัตตะอะระหะโต ခလုံးလုံးကလေးတွေချလို့ညတာတဲ့သတ္တာတဲ့စင်ကြီးရိယာပုံညာဖြင့်တရားတော်ကိုစိတ်ချမ်းသာစွာနာယူနိုင်ကြပါသည်တရားကိုချစ်ခင်တရားကိုမြတ်လို့တရားကိုတန်ဖိုးထားလေရှိကြတဲ့ နာသရာဤစေတော်မျိုးတော်ပေါင်းတို့အားဒီနေ့ဦးဇင်းမြညံမီတမညာကျေးဇူးဆက်ကိုကြအပ်သည်တရားအားထုတ်သူတို့ရှိရမည်အရေးချင်းများအမိယသည့်တရားဒေသနာတော်တရားလို့အားထုတ်ကြမဲ့ယောဂီများအတွက်တရားလို့အားထုတ်ကြမဲ့ပုဂ္ဂိုလ်များအတွက်ရှိရမည်အရေးချင်းများ တရားဒေသနာတော်တရားကဘာသူအကြောင်းပြုလဲလို့မို့ရင်ဗောဓိမင်းသားကိုအကြောင်းပြုပြီးတော့မြတ်စွာဘုရားကဒီတရားဟောခဲ့တယ်တဲ့မြတ်စွာဘုရားကဗောဓိမင်းသားကိုဒါဒီတရားဟောတော့ဗောဓိမင်းသားစွန်းစားပြန်လို့စွန်းစားကြောင်းရင်လည်းဗောဓိမင်းသားကမေးလျှောက်လို့ဒါမြတ်စွာဘုရားက ဖြစ်ကြတဲ့တရားပေါ့ဗောဓိမင်းသားဆိုတာဥဒိနာမင်းနဲ့ဝတုလတ္တတရုံရဲ့သားဥဒိနာမင်းကသားဖြစ်တဲ့ဗောဓိမင်းသားဟာအရှင်တို့ရဲ့တက်အတက်အတက်ပညာတွေတက်တော့မြတ်စွာဘုရားရှင်ဘုရားရဲ့သာသနာတော်မှာတရားဓမ္မတွေအားထုတ်ရင်ဘယ်အတိုင်းသာဘယ်အချိန် ပဲတော့ကြရင်အရှင်ဘုရားတို့ရဲ့တရားသူတရားမြတ်တွေရထိုင်တယ်လို့ဒါဒီလိုမျိုးလျှောက်လို့မြတ်စွာဘုရားကဒါဖြေတဲ့တရားပေါ့ဒါဝိတုဇ္ဇလန်တော့မပြောလို့မြတ်စွာဘုရားကတရားဓမ္မကျူစာပါများအထုတ်တဲ့ပုဂ္ဂိုလ်တဲ့မရိမင်းသားကိုပြောတာကလောကလေဘယ်ဒီငါးချက်ပါပဲ ဘယ်လိုလှုပ်လို့လူဟာဘာရှိဖို့လိုလဲလို့အရေးချင်းရှိဖို့လေရေချင်းမရှိလို့မရဘူးအဲ့ဒါမှတ်ထားပါသမန်ကရှန်ကမတွေးနဲ့ဘယ်လိုလှုပ်လို့သူပညာနဲ့သူ့အရေးချင်းနဲ့တော့ရှိတာပဲနောက်ဆုံးတဲပြုတ်ပြုတ်တာကအစဘာလို့ပြုတ်တတ်တယ်ဘာလဲတော့အရေးချင်းရှိမှဒါတော့ဘာလဲတော့မပြီးဖုတ်တာတောင်မှပါတော့ เสียมาป่ะบาละนี่ไม่จ๋าวูเด้ตั่วแลบาอี้อี้จริงๆสิมาตะลูอ่ะบาหลุเลยหลุมี้อี้ชิ้นหลุตัววิปัตตนาโลอัธุเตยะโลอัธุเตยะโลอัธุเตยะโซดาว่า
อัธุฑายะมะล่ะสิเพยยะมะเลยอัธุฑาเนี่ยยันทุฑาเนี่ยมานาเนี่ยมาดาเนี่ยชื่อมาบ่ถ้าอย่างเตียนลุจาเนี่ยเตียนไล่ซะจาเลยสุดแล้วก็ดีเฉินนี่ชื่อบ่รู้เลยไอ้เฉินนี่ไม่ชื่อเว้ยเนี่ยเตียนอัธุนี่รู้เนาะอเสมติหูบ่ถ้าอย่างเตียนลุอัธุเวยอกีปุคคุว่าบัตติบาชื่อบ่รู้เลยโหลไม่ปาลีโหลตถาโหลขอเลย ตราชี้อ่ะเมเด้ทีนี้เกตราสราญาติมาโลပြောတဲ့ခါယုံကြည်မှုပေါ့ယုံကြည်ယုံကြည်ချက်ရှိရကိုကိုကိုယုံကြည်တဲ့တရားမျိုးကိုပြောတာမဟုတ်ဘူးတရားကဒီနေ့ခင်ဗျားတို့ပြောနေတဲ့ကွန်ဖီဒန့်ဆိုတာကိုကိုကိုယုံတာအခုတော့ပြောတဲ့တရားမျိုးကဒါကိုပြောတာမဟုတ်ဘူးတဲ့ တထဂတ္တဗောဓိတထဂတ္တမြတ်စွာဘုရားရဲ့ဗောဓိဉာဏ်ကိုတတ္တဟတိယုံကြည်တာဖျားရဲ့ဉာဏ်ကိုယုံတာတရားအထုံးမဲ့ယောဂီပုဂ္ဂိုလ်ကဘာလဲလို့မြတ်စွာဘုရားရဲ့ဉာဏ်တော်ကိုယုံရတယ်အဲ့ဒါကိုပါဠိလိုတရားလို့ခေါ်တယ်ဉာဏ်ယုံတာသူများပြောတိုင်းနေလျှောက်ယုံနေတာမဟုတ်ဘူးအဲ့ဒါက blind faith လို့ခေါ်တယ်အဲ့လိုမဟုတ်ဘူးသူများပြောတိုင်းတရားတော်အထုံးပါရဲ့ တရားတော့ထိုင်မှရသူများဘာလို့တာကောင်းနေတဲ့သဘောပဲရောက်တော့ဘယ်ဟာလို့တာကောင်းနေတဲ့ဆိုဘာလို့တော့ကိုတရားကိုမလုပ်ဘဲနဲ့ဘာလို့သူများပါစပ်လမ်းဆိုလို့ပုတ်တဲ့ကြာကိုလျှောက်လို့တာအဲ့ဒါမျိုးမဟုတ်ဘူးလုံခဲ့တဲ့၃-၄လောက်ကတရားမတရားနဲ့တွေ့လို့အရင်တော့တရားစခန်းတွေဝင်တရားတွေအားထုတ်တော့အဲ့ဒီလာတွေ့တော့ဘာပြောလဲဆိုတော့ဘုန်းကြီးတဲ့တတိတော်က จิตตาฤาเวเตียอัธรเสียมะหลู่တော့ဘူးတဲ့เสียก้องเนี่ยတွေ့တော့ဤเสียเตียอัธรเสียมะหลู่ဘူးတဲ့ဒါလေးဒါလေးပြောရင်အကုန်သိတယ်အကုန်ရသွားပြီလို့ပြောတယ်ဆိုကဲအဲ့ဒါဆိုဘာပြောတော့ကဲသူများကျင့်ပေးလို့သူများကျင့်ပေးလို့ရတယ်ဆိုတာသူတော်ကောင်းတွေထုံနိုင်ပါမလားမဟုတ်နိုင်ဘူးသူတော်ကောင်းတွေမှတ်တာတရားတော်အားထုတ်တယ်ဝိပဿနာလုပ်တော့လုပ်တယ်တခြားဟာတွေဘာဖြစ်နေလို့ တခြားဟာတွေရှောက်လိုက်လို့တခြားဟာတွေယုံကြည်နေလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်တရားရောက်သွားမလွယ်တော့မလွယ်ဘူးသူကတရားဘာလို့မလဲလို့ယုံကြည်ရတယ်ယုံကြည်တဲ့ရန်ယုံမှာလာမဟုတ်ဘူးတဲ့ဘာလို့ယူမှာလဲလို့မေးရင်ဒသနမူလိကသရာတဲ့ဘုရားဟောဘုရားရဲ့ဉာဏ်တော်ကိုယုံကြည်တဲ့အတွက်ကြောင့်ဘုရားဟောတဲ့တရားတွေကိုဘာလို့လဲဆိုလက်တွေ့ကျင့်တာ တတိယကြည့်ကြည့်လိုက်တဲ့အခါကျဟုတ်ပါလားတရားဒီလိုပဲလို့သိသွားတယ်ဒသနမူလိကကိုယ်တိုင်သိသွားတာကိုယ်တိုင်သိသွားတာကိုယ်တိုင်သိသွားတဲ့အတွက်ကြောင့်မလို့ယုံကြည်တယ်ဆိုတာနံပါတ်၁ကံကိုယုံကြည်တဲ့ပုဂ္ဂိုလ်နဲ့ဒီတိုင်းပဲလေကမ္မတက္ကတာကံကိုယုံကြည်တယ်ဘယ်လိုယုံကြည်တယ်ဆိုတော့ဒီလိုလုပ်လို့ဒီလိုဖြစ်တာပဲဒီလိုလုပ်ရင်ဒီလိုမလုပ်ရင်ဒီလိုဖြစ်เสียအကြောင်းမရှိဘူးတော့
听你的别露露他去到外露那看到了。有几目说的大伙表的别人出这不过来提在外。但他跟着把那这黑地的他跟着把包的。但他跟着把面说别人包的一样我带着黑地有几的。昨天这个有几天的也没有。我有的有叫有路没有这个人有这样发现的路没有不但他妈办法干嘛干嘛不拉。他里面有几天去了的。这样的路吧也这样的来啥吧也这样的路吧也我路的也叫路的路。这样的路路是也的库马没信用没这样路的吧是也的。我听不听的我不知道路吧。我不知道路路吧的路是也多的没信用。我等到眼里的这个蚂蚁我等到公园花上眼里的这个蚂蚁掉下来。如果被自己的来来看见了啊刚才我你那不得多把你多多多多的看见了等你见了这个蚂蚁对你嘛所以高难的啊对你嘛所以高难的人当问啊人当问啊得到了这样才来的原来来有西瓜的话你别着哎呀都不要加油的你明显的多路哎呀都西瓜加多的都和多少方面的皮肤是好把皮肤都干。如果把皮拉来路没人
เตียเจ้าดีเตียอัธรุดีสิบบ่เป็ดเลยลูกผิดมาแล้วไงมาดูว่าดูโหโหเนี่ยเลยตัวดีเนี่ยตัวเราบ่มาผิดอูเมเตียถ่ายมาไปดูสิบบ่เป็ดอะมาบ่ฮู้ดูสุดาบาลุอะล่ะเลยกูเจ้ากูโจเนี่ยล่ะล่ะเป็ดเช่นได้ยินเป็ดตาเลยฮอดเดอร์บาลุไว้ไปไว้ไปลูกขอเลยผิดเช่นได้ยินผิดกูผิดตาเป็ดเช่นได้ยินเป็ดกูเป็ดเลยเดี๋ยวพอดีโหลเลยลูกเมย์นั่นแหละสอบถ่ายได้กาบาเฟียรู้ว่าชอบบ่อะไร การเนี่ยเศร้าทาร์เรคันดาฟาฟิอาเล่การเนี่ยเศร้าทาร์เรคันดาเล่บาฟิอาเล่เปียล่ะเว้ยถ้าตัววัดเดียรี่เว้ยเท่าเล็กขาเว้ยแล้วมันงานยิ่งลงมายาวเล็กกว่าเล็กขาเว้ยเนี่ยเอ้าวัดใต้เส้นลูกอะไรอะไรยานี่อยู่อะไรเด็กกมาอีเนี่ยการดูงานการไปดูดูไปทาร์เรดูเรียกการทาร์เรมาปีทวดยี่ก้าชุ่ยเช็คขึ้นลูกลาโร มันก็ฟ้าเลยลูกมีจ้าเจนแต่ลูกจ้าตัวละเป็นลูกว่าเขามาด่าลูกไม่เอาเลยแต่เดี๋ยวลูกอัธรุเวสุดแต่เดี๋ยวเดี๋ยวอามาทุกดอกแต่เดี๋ยวอามาทุกดอกอ๋อสิ่งที่ล้านลูกไม่ได้เลยมันมีอุดรจาระฟ้าเสียเลยตัวมีเอียงมีตัวที่มีเอียงมาอังกฤษเนี่ยตัวนี้ถ้าจะมีดีขึ้นไปเลยถ้าจะมีเอียงกันดีไปก็น้องไม่จะรู้ฟ้าลูกอะไรสุด เออเสบียงเอลี่เราเวียบีเราไปมุ่งไปตัวยองเนาะเห็นไหมว่าตัวยองเด็กที่ยองเนาะอะไรเด็กพาเบียนโยเล่ลูกมีอยู่แก่ที่ไหนเสียเจ็บยันได้ยองอะไรดูที่ลูกเชิดมีดีลาเลยเดี๋ยวต่ออาทุลูกมาใจลูกที่ลูกเชิดว่าลาเลยกันจีนะไก่เส้นอะไรจีภาษาจีนเดียวกับพาเบียนลาเลยเสบียงเอ็งอะไรเนี่ยมุ่งไปตัวยองเนาะเลี้ยงยันเนี่ยอะไรเด็กเจ็บยันเนี่ยอะไรกันซะเนี่ย เบียร์ลาเล่ยูจิฮูอะไรเนาะปีนี้ไม่ยูจิฮูเว้ยปีนี้ไม่ยูจิฮูอ่ะอะไรกูไปเล่นลูกมีตุ้งยาเบซ่าล้านสองเนี่ยลูกคนเลยไปล้านสองเนี่ยตุ้งยาเบซ่าล้านสองอ่ะที่ยูจิฮูยูมาฮูดีอันลูกอัดเอาไม่บอกว่า พระเจ้ามาเลยลูกมีอาการวุฒิธรรมลูกคนเจ้าจูสีเลยอ๋อยศวาบยาเนี่ยโน้บาเชโร่ก็ยศวาบยาบุตรก้อนนี่เปล่าที่ดาวมาโยกีไทยทะเลลูกมีแต่ยังเป็นยาติสิกาอีดาวแต่ยังไม่มีกูรายเนี่ยยศวาบยาก็ดีดีอะไรขอร่าพยากรายเปล่าที่เจียนบีมาเจียนบีมาเลยลูกยังมาบิวบีดีดีลูกมาขอดยังขอร่า พยาบาลเลยที่เดียวเขาจะเลยเจ้าเลยเจ้าเลยเจ้าเลยเขาให้เราโมกุลายบาลเลยท่านเจ้าเจ้าเลยเจ้ากุลายบีบีเรามาพอเลยเดียวไม่ยุ่งในเดียวภาษีเลยไอ้กูก็เลือดเจ้าอยู่ในเดียวกันจ้าเลยเขาจะรู้จีกูบอกว่าถ้าเขาจะเลี้ยงหัวเจ้าเดียวเจ้าถ้าเขาจะเลี้ยงลูกเลี้ยจะบอกมาบอกเลยเขาจะรู้ไอ้กูชอบยุ่งนี่แหละอะไรยุ่งนู่นกันจีที่เดียว กันที่ที่พี่ยาตัวลูกสิโคลูกอาสิวัดได้ดาวเวสุดเดียร์นี่เราพยายามก็ต้องสิโคลนี่ละลุงนี่เดียวชีเดพยายามมาตัวพี่ก็เราเวทโคลูมุลุอันนี้แต่ตัวอยู่ไรเดสิวัดได้ไหมแต่เราเต็มตัวเดยังไงเดียร์ไม่สุดว่าลูเดียร์ลาเดลาวอ่ะลูกบางอย่างเราที่พี่ยาเขาเดียวเขาเดียวลาได้ก็ร้านพอที่บ้านนั้นเราเลยไม่ยากเราพาพี่เราพอที่พี่ยามาหน้าอุ้มเชิดออกไป อามาว่าเรื่องอาชีพอยู่ละกุฎุสิกาอาชีพอยู่ละกุฎุสิกาเยจีละบาลูลูกุฎุพี่อ่อนลูกกุฎุว่าบาลูเลยลูกไม่ฉันอ่อนลูกละอากุฎุว่าเสียอ่อนลูกละแต่ลูกเรียนเสียฉันอะไรบ้างเยจีเราเลยตัวเองกุบบอมาเป็นมูดีนี่ละกุสิบบอมาเป็นมูดีนี่ละแต่จังที่เขาอีเด็กก็มาอีเด็กเตะเตะอาตุอาตุได้บอกว่าภาษา ทาราชิอาเมทาราเดียยูจิมุมาชีเวเนติโลโลดีเนี่ยขยันรู้เจริญดีเจริญเนี่ยแกยูจิมุมาชีเดียกันจ้าเราแกขยันรู้เจริญว่าแกเดียวมันรู้สิบุอาซาลีโรฮูบูฮูดีฮูโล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 โ
ဒီတရားတရားနဲ့ပတ်သက်ပြီးတော့မှတ်တာတရားဒီတရားကတ္တဗ္ဗဘောဓိမြတ်စွာဘုရားရဲ့ဉာဏ်တော်ယောဂီတွေအဲ့ဒီဉာဏ်တော်ဟာမြတ်စွာဘုရားကိုယ်တိုင်မလုပ်တာလေတရားပိညာရမြတ်စွာဘုရားကိုယ်တိုင်မလုပ်တာတဲ့လို့ဆိုကြည့်ပြီးဟောခဲ့တဲ့တရားတွေအဲ့ဒါတော့ကျင့်ဟောခဲ့တဲ့တရားတွေတခုမှလွဲပြီးချောစရာမရှိဘူးအဲ့ဒီတရားကျင့်လို့မြတ်စွာဘုရားကဘာလဲလို့မေးရင်ချမ်းသာမယ်လို့ဟောတာပြီ
ตะถาคตอาตุลาโลดีเตียาโหลโจเนสิทธิ์ดิฉิลาบีโซลุชิยะตัตตมันตอตุเมสติยะตะราเตียโจจีมุดิพะยาเตียบอมมาโจจีเตสิทธิ์ดิญาลายตัตตะคติตัตตมันตอตุเมสติยะเดพะทุรีเนตุ่ยเจนเนโลเมยตุรโกงดิเนเวตุ่ยเจนเนตุรโกงดิเนซงเจนเนตุรโกงดิเนผู้ยอเจนเนตุรโกงดิเนดูเนเจนเนโหโจจีเตตะราเตียชิเดปุกวะบาชิเดปุกวะ ตราเตียชิเดปุกวะกูจินเตียกาวเนตุรีเนเวปองเนาะเรกูจินเตียชิเดตุรีเนนีโรเรกูจินเตียตุรโกงเตียไลซ่านี่เดปุกวะนี่เดเวนีโรดาเวเอ้อล่ะมัดตาเอ้อตราทุกปุกวะตราเตียนี่ชิลาบีเอ้ยโซไลดาเนตะใจเนเดกูเยสิทธิ์เนี่ยบาผิดล่ะเนโลเมยสิทธิ์เนี่ยเปียงเลล่ะเวดากันไอ้โหดุมาเมสอเปียฮ้อตาล่ะตราเตียชิเดปุกวะนี่บาละบาชิเลโลเมยที่ โยคีเจตติชิลาเยบาผิดล่ะเลยไอ้เตยมาเวดีไดเวเลยโยคีเจตติชิลาเลยกาจ่าတော့บายเลยตุรโกงนี่เนี่ยดูนี่จีนเนี่ยตุรโกงนี่เนี่ยบาเลยโยคีเนี่ยตุรโกงนี่เนี่ยสัจสัญญ์เนี่ยตุรโกงนี่เนี่ยนิเวจีนเนี่ยตุรโกงนี่นิราตุรโกงนี่เนี่ยเราฉันตาเลยอสงมาไปได้ปกโกเนี่ยนี่จีนเนี่ยอ๋อตราเตียไม่ใช่ปกโกမျိုးจ่าတော့บาผิดတော့สงมาได้ปกโกนั้นจีเลยอ่าเค้าเนี่ยก้าวหน้าขอแม่ปกโกบาละโล ก้าวหน้าคงก้าวเนี่ยน้ําบ่ตื่นไปได้ตัวไม่ใจหูตราเตียไม่ได้ตัวถ้าจากตัตตมะนัปปะเนกะตัตตมันตอตุเมสติเนี่ยนัปปะเนกะยุ่งจีบุชื่อล่ะได้ปกปัวตุรโกงสกาฤดูเว้ยหน้าท่องเจินเนี่ยตุรโกงสกาฤดูเว้ยเปียวเลยตุรโกงนี้เนี่ยบาเลยตุรโกงนี้เตียหูหน้าเลยหน้าเลยเตียฤดูกูจีจีนุนุผิดเลยไอ้ตุรโกงเตียฤดูเนี่ยล่ะณีจ้าอย่างกูบวชอ่ะบาเลยหลูเมยอย่าๆปิสงบีหลูเทนตัวล่ะตุรโกงเนี่ยเมียเอง ตุรโกงสกาลีหน้าท้องเตียเองถ้าอย่างเตียส่วนเลยหลูเนี่ยชุดหลูนี้กูมันนี่ได้เนาะเอ้อตัตตมันตตุเมสติเนี่ยแกบาเยชินเลยเตียยะผู้ยีชินเนี่ยไอ้อะไรปามาตะมังงาชังงาลောกะรอขะญาโลเบลุลุเลมาเนาะถ้าอย่างบาลุเลลุลุมีตัตตมันตตุเมสติจะตัตตมันตุรโกงเตียกูตตุเมสติบาผิดเลยหลูหน้าจ้าเจนเลย ถ้าเจ้าตุรกองสกาโกลุไม่กันนาคาเด้เฮ้เบเตียเลียก้าวเนี่ยนะจีบาล่ะบาดอานาลุดาหุเกบาลุပြောတာလှန်တော်မကြည့်ဘူးအပေါ်ရွှေ့ရွှေ့တော်နည်းနည်းတော်ရှိမကြည့်ဘူးပဲဒီသာဝေလေးကောင်းနေဖက်ကြည့်ပါလားသူအဖုံးတော်မကြည့်ဘူးအာနာလုဒါဟုတ်ခဲ့ပါလို့ပြောရတာဘာလို့သဒ္ဒါတရားမွဲလာရင်လေကိုယ်အိမ်မှာရှိတဲ့ဖရာတော်ပါလို့တော့မဖူးကျင်တော့ ตาดามาตอดุเมสติไอ้พระยาจ่อๆตั้วนี่ล่ะไอ้พระยาไอ้มาบ่ได้ไอ้เป็นไอ้เนี่ยมาชื่อเนี่ยพระยาตองจ่อตั้วอี้พระยาตองวีเว้ยจี้พระยาเสร็จนี่บรรณะเขาหลอกเสร็จเลยไอ้นี่จริงๆนี่แหละบรรณะเขาหลอกเสร็จตัวได้เสร็จตัวได้ลุกขึ้นนี่ชี้ตั้วแล้วบรรณะกาเนี่ยตั้วเลยจี้ได้ตราเตียอาเนี่ยได้ปู่ก็พระยาเปี่ยวเลยเนาะตราเตียมวยลายเนี่ยพระยาเปี่ยวเด้ตราเตียมวยลายเตียน่ะมันนานไหนกู นานีดากว่าบ่าวบ่าวบ่าวเป่งมาสิอ๋อลาอีลาอีจ้ะจิอ่าละกะเมนูเมนูอ่ะกว่าเนี่ยสิมวยอยู่พุงอ่าพุงไปกูว่าบ่าบ่ามาขึ้นมาหลุโลดิยาดิช่อหลุนี่เฮาเตียตนแลเตียนาတော့แลอยู่ออกคันนี่แหละจิกูแลไม่หลุกูตุนยะหลุเลยบ่าเลยเนาะปิดเต็มวีบันชุบชะดิยอเอ้อล่ะตราเตียมวยได้ปู่กูมวยเลยเลยตราเตียไม่ใช่เลยเตียเนี่ยวีเลยเลยไม่ยอมจีတော့เหยบ่าผิดตัวเนาะ เตยามะยะနိုင်တော့ဦးတဲ့ကဲအဲ့ဒါကိုပြောတာတကယ်လူတွေကကြည့်ဘုရားနဲ့နေပြီဘုရားကြောက်နေတယ်ဆိုရင်တဘုံကြီးတရားတရားတွေဖွင့်တာတာနဲ့တရားတွေရှိနေတာနဲ့တရားပါတော့ကြောက်နေတယ်ဒီတဘုံကြီးဖိဖို့တာတော့တရားဆိုကြောကြောသွားတဲ့လူတွေတဘုံကြီးခံကြည့်တဏ္ဍမန်တော့ဒုမိစတိဝိနယေမေစေရမလံသူတော်ကောင်းတွေနှမျိုးချင်းဝန်တို့ချင်းတွေသူတော်ကောင်းတွေမရှိတော့ဘူး ပါရှိတဲ့ပုဂ္ဂိုလ်ကာယမျက်စိလားလို့ခေါ်ရတယ်။တရားတရားရှိတဲ့ပုဂ္ဂိုလ်ကကိုယ်ကိုမညာပါတဲ့မညာဘူးတဲ့။တရားရမယ့်အရေး။ဘာရမယ့်အရေးလို့။တရားရ
ตะราเตยะไม่อี้บาดิโลไม่หญ่าวูเด้บาตะมาတော့ตะราเตยะရှိတဲ့သူอ่ะตะราเตยะမရှိတဲ့ဘောပြလိုက်တဲ့အကြောင်းကြီးအများကြီးဘာတွေပြတော့ကဲကောင်းတာလုတ်ဖို့ဆိုတော့အကြောင်းပြတာမအားဘူးဘာဖြစ်လို့ညာဖြစ်လို့ဟိုဘာဖြစ်လို့အကြောင်းเนี่ยပေါ်လိုက်တာကိုစုံလို့စီလို့ဘာသမားလဲတရားတရားမရှိတဲ့သူကဘာပြောလဲကောင်းတာဆိုရင်အကြောင်းမျိုးမျိုးပြတယ်မလို့ ဘူး ตระเนียนเนี่ยพี่สนเนี่ยปกติเนี่ยเราก็นี่ดูเราก็นี่แต่กูมันญาတော့ဘူးခန္ဓာညာရင်မန္တရာနာမယ်ခန္ဓာခိုင်းမှာဗာတဲ့တော့မန္တရာပြတ်မယ်ခန္ဓာကြည့်ခန္ဓာဘာလို့လို့ခန္ဓာမျိုးစေးရဲ့ခန္ဓာကိုမတွတ်ဆို့ဘူးတရားနာကိုမပြည့်ဘူးဘာပဲဖြစ်ဖြစ်ဒီတဏှာကြီးတော့ရောက်အောင်နာမယ်ကွာအားအရှင်လို့ မဟုတ်ဘူးဧည့်သည်လာမလို့ဧည့်သည်လာမှာနောက်မှလာမှာဒီကနေ့တော့မလို့တော့ပါဘူးဧည့်သည်လာမှာလာမှညံ့နေနေခင်းပါအားရတယ်မလို့ဘူးကဲဘာဖြစ်လို့ရောင်တော်ပြန်နဲ့ရွတ်လွတ်တာမလို့ဘူးအအကြောင်းမျိုးမျိုးတွေပြတာဘာလို့လို့ကုသိုလ်ရမယ်ကိစ္စလေးကုသိုလ်ရမယ်ကိစ္စလေးဘာလို့လို့ကုသိုလ်ရမယ်ကိစ္စကလေးဘာလို့လို့အကြောင်းတွေမျိုးမျိုးပြနေတယ်ကာယမေ့စီတာကိုယ်ကိုယ်ကတော့နှစ်မျိုးလာလာကြ
คนโลกก็เตยดีนี่โลกมาเตยบ่ผัดโตเตยบ่ว่าอีกกันหัวอัศจรรย์เนี่ยตัวนี้หัวมาอาวุโสเนี่ยไม่เจ๋งดีเตียเตียอัธุไลกูก็อโจเมียเลยถ้าจังยุงจีมุชิยะเมเตียอัธุได้บ่กูมีว่าบ่ชิยะมาเลยยุงจีอ่ะเมมัดตาเนาะนะบัดติงายุงจีมุชิยะเมบ่ากูยุงจีอ่ะมาเลยพะยาเยเนี่ยบ่ได้เนาะพะยาเยเนี่ยบ่ยาเตียดอพะยาบ่ฮู้ดาบ่มาดาบ่พะยาบ่ได้เตียดอเนี่ยทุกบวชดอบ่ได้เนาะ นั่นแหละน้องนี้สิเอี้ยมเลยลูกดิเวดีลูกดิโอบาเรดอลัดดิงาอาอามาอางาบาลัวมาเลยเนาะเจ้าอยู่อ่ะเมเตบาเรดอลูกน้องนี่มาอาเรเจียเรกะนี่มาอาเรเจียเรกะนี่ลูกน้องเตียรีนายาเมมะกะมาอาเรเจียเรกะนี่ตูรองก้องเนี่ยซုံมาโหงาคันอยู่อ่ะเมมาอาเรเจียเรกะตูรองก้องอลุวิปัตตนาลูกดิโหมายะยะอองาอัธุมาขึ้นเมแกบาชิเรตู มาชีเรตัวกุญญ์เนี่ยเตียนาบาโลละซะรอบามนาตูรองก้องเนี่ยสกาโหน้าดองมาซะรอเลยเปตูรองก้องนี่ไม่รู้นานอูตูรองก้องนี่กุบกุบวิปัตตนาอัธุบาละซะรออเวจีตราแม่ลายถ้าจองนัมเบอร์เนี่ยก็บาชีอ่ะมาแล้วโหลเมยเนี่ยจำมาอีกก้องไปเลยอาจิเตียยะเมอะเท่มาดีจำมาอีก้องโหแท้ตาดีเนาะ ညာစာမှာတော့အာဘာဒနဲ့အတင်ကလို့ခေါ်တယ်အာဘာဒဆိုဖြာရနာရာအာဘာဒဆိုတာဆိုတာကလည်းဖြာရနာရာတဲ့အဲ့ဒါရဲ့အဲ့ဒီယောဂါတွေခင်ဗျားတို့ဖြစ်လာပြီဆိုတရားမှတ်ကြည့်ပါလားဘယ်လွယ်မှာတော့အတင်ကနာရာရှိယောဂါတွေဖြစ်လာတယ်သူကတော့တပိန်ပိန်တလိန်လိန်ပင်မခံနိုင်တဲ့ယောဂမျိုးတရားထုတ်တယ်ဆိုတာဗရာတရားရှိတဲ့ပုဂ္ဂိုလ်တော့ဟုတ်တာတော့မှန်ပြီတဲ့ပင်မခံနိုင်တဲ့ ခန္ဓာအချိုးစားအပြည့်ပြည့်စုံလို့တယ်တရားအထုတ်မဲ့ပုဂ္ဂိုလ်အဲ့ဒါဘာလို့ခေါ်လဲဆိုကျမ်းမာရေးကောင်းတယ်လို့ပြောတာခန္ဓာရေးပင်မခန္ဓာကိုလို့တယ်ဘာတဲ့တော့ပင်မခန္ဓာကိုလို့တယ်ခင်ဗျားတို့နှစ်သုံးလေးနားတယ်ကြတော့ဘာတော့ပါကြုံသမီးကြုံဆွေကြုံမျိုးကြုံတွေနဲ့နေဖို့မကြောင်မိုးကြောင်ပြအလုပ်လုပ်တရားအထုတ်တော့တဏှာကြီးလေးဖြစ်ဖြစ်ကလေးလုံးပါဆိုတော့ဒုနာခန္ဓာဟိုအကြောင်
มันเลยมาลาบาตัวที่รู้เลยมันมาลูกเขยรู้สิกลิ้นสิ่งนี้มาลาไปเลยจีน่ารักดูมาลูกด่าเดียดูว่าเดียดแทนมาลากันจีดูว่าเดียดมามาลาสิกันมามาลาอากูรู้ดูจอมเดียวิโดสิกันเลยมันมาโดนกันจีขยันรู้อะไรเนี่ยเลยรวยนี่เลยตุ่ยโชว์นี่เลยตุ่ยตะบูจีทุนารู้เลยข้านารู้เลยเขาโยกันจีรู้เลยเจ้าแก่เด็กเบ้เลยนั่นรู้เลยอะไรตัวก้อนนี้จี อาเด็งก็นาราจีโยกาอีสิหลายการตัวอภิการเป็นว่าเมื่อไงนายโนบุสิจูจีรู้ตัวที่เขาจะเรื่องจีจ้าลายโยกาสูนาราบะที่ได้ดีเยี่ยมมาเมื่อเราเมื่อจีมาหูชาวเซจอมาหัวเราเมื่อเราเนี่ยลิเซจอลายตัวก้อนนี้นั่งงานเราเจอเราลิเซจอมาผัวซาเนี่ยเจอเราอามาเราที่นี่จะมาที่มาเราลิเซจอลายโยกาซาลาเลย
เนี่ยเราก็น่ะอาชีพยาเลยโหตะบี้ก็ลุงเหงดิไปเปล่าๆเปล่าๆไม่เปล่าเนี่ยเปล่าๆมาบ่เปล่าตะเตยถ่ายน่ะตะตะโหเตยอ่ะเอาเถอะบ่พี่ล่ะเนาะกูเปล่าได้อเปล่าได้อยู่บ่ได้เนาะอันเดรชื่อได้อเปล่ากูช่อชะเด้แกบาสิโตกูเปล่ากูบาสิล่ะเนาะเท้งไหนล่ะดิเตยลุงเหงเนี่ยโลละเด้เปล่าๆไอ้หนองเยิ้เลยซินดิเด้ลูมูเยิ้เลยซินดิเด้บาตาเยิ้เลยเตยอย่างๆๆลุจี ไอ้หนอมอยู่ดาเนี่ยก็ไอ้ดาเนี่ยไม่ใส่หูดีอ่ะเตียะโหลไอ้ดาเนี่ยไม่ใส่หูกั่วๆกูซีซิดตะล่ะล่ะอวิบันตะล่ะล่ะต้งตะตะล่ะล่ะเนี่ยนามะเนงาจำมายาเมบาเรดออาติงกะเนอาบาดะโหลขอยาเรยอกาเรขะญาโตตานามะจิโตตานามะผิดลาพี่ซอยะตะใบใบกะเล็งๆเนี่ยชูนาไฉ่ก้องผิดออกมาขะญาโตจิช้องตะโคเนี่ยว่าเตียะถ่ายว่าซะเตียะมาถ่ายอ่ะตะโคโหผิดนี่กันจิโคยเย ทีนี้ก็တော့ญาอเบลุฤอันเดรทีนี้ก็တော့อนาคตขึ้นมาเลยเอ๊ะนี่ลุกไล่มาล่ะดีๆเนี่ยญามาขึ้นกันว่าลุกเลยอกูขึ้นมาတော့ขะยาเลยยิตาตั้วเจนโหกูอ่ะกูโตยาดาเนเนตุญญะนอกเสร็จดาญาๆขึ้นตัวพี่อาบารามิงาตะใบใบตะเลเลเนี่ยดูတော့ก็นี่ณโลเนี่ยญามาดีมาจี้ตะเทยอกอ่ะดิณโลยอกอ่ะแหละอ่าจี้ญีๆเลนี่เนี่ยดาเนเนตุญญะตั้วลุกไล่ลงมาတော့ขะยาโลตั้วอีกัน ကြည့်ရောဂါတွေတိုးတိုးလာတာအသက်ကြီးလာရင်ဗျာဗမာပြည်မှာအသက်ကြီးလာတာဗါတယ်ယောဂါဗါတယ်လို့အသက်ကြီးလာရေတော်တော်ကောင်းနေအသက်တွေရေရလာရင်ယောဂါများများလာတာလို့ရှိဒီနေ့ခေတ်လူတွေကြည့်တဏီယာတဏီယာသွားတော့မယ်ဆိုဘာလို့စိတ်တို့ကြည့်အကြီးအဲစိတ်တို့ကြည့်ထက်ရတာကကြည့်စိတ်တော်လူတွေကဘာမှမပါဘူးကစိတ်တော်လူတွေကဘာကြီးတော့ရှာပိုစိလေးပိုင်ပြီးအခုပဲစိတ်တစ်ခုတော့ပါတယ်လို့ ခါလေသွားတာပြီးကိစ္စပြီးဒီမှာတော့ခင်ဗျားတို့တက်လိုက်ရတဲ့ပစ္စည်းတွေစုံလို့ဒါကြောင့်သူတော်ကောင်းတွေမှတ်တာတရားဓမ္မအားထုတ်ကြမဲ့ယောဂီပုဂ္ဂိုလ်တွေကကျမ်းမာရေးကောင်းအောင်လို့လှုပ်ထားတရားကိုခေချေလှုပ်ကြတော့အခုတော့အသက်ကြီးတွေလွှဲချနေတာအဖေလို့အမေလို့နဲ့သွားလှုပ်လှုပ်ချနေကိုယ့်ကိုယ်လည်းလှုပ်အောင်ပေါ်ပြတရားကတတလုံးကတော့ခင်ဗျားတို့ဒီလှုပ်တွေကတော့ဟာလေတော့ဘယ်တော့မှအားမမှုဘ
ตะถาคตตาตะถาคตตาจิงนาจิงกูอีทะเมซาจิงเนาะมาตะชุมยาซวยบาละจองยิเวยฉายเนี่ยทะเมซาเนี่ยตะบงนี้เสิมไม่ใช่ไล่ตาเอริญาณเนี่ยก็นี่ขะเนี่ยรู้เตียลงอ่ะเด้จิขะเนี่ยรู้อ่ะญาณนี้โมโชว่าอลุเตียลงเปียนๆมาเปียนๆเอริญาณนี้จ้าลงมาขะเนี่ยรู้อ่ะไก่ข้องชวนแล้วตัวชวนยิชุแล้วตัวชูอปุ๊กเฉยนี่ว่าอลุโลดอะตะจาลาดอยอกาสุลาล่ะ ชาลาတော့ယောဂာရီကထူလာပြီအဲ့ဒါကြီးတွေထူလေးလေးရှားထားတဲ့ပစ္စည်းတွေအဲ့ဒီယောဂာရဖို့ယောဂာကုကုရတဲ့ရှားထားတာအောင်းမရတယ်ဒီလျောင်းတဲ့ရတော့အရိယာဘုလေးပါမညီညာဘုခဲသင်္ကြန်လေးရောက်လိုက်ပါလားတရားလေးမှတ်ပြီးတော့ထိုင်လိုက်ပါလားတရားမလေးနဲ့မတ်တရက်ပြီးတရားမလိုက်ပါလားလျောင်းရင်းနဲ့တရားမလိုက်ပါလားမရဘူးလား ကျောင်းနာမနေ့ကပါလဲလို့မေးနာမနေ့ကပါရှိရမှာလဲလို့မေးကျမ်းမာရေးကောင်းမယ်ပါရကျင်တော့အဲတရားရမယ်အရေးကြီးတယ်မှာကျမ်းမာရေးပါတယ်တော့ရှင်နာဆိုင်ကိုရှင်နာဆိုင်ကိုဘယ်လွယ်မလဲ၄တိုင်ရဲ့လဲမယုံနဲ့တရားထိုင်လို့ဘယ်ရမလဲနာတာရှိရောကမရဘူးအပင်မမခံနိုင်မရဘူးအခုတော့ကဲတရားထိုင်တာ၅မိနစ်ဆိုရင်တော့သူတီစားနဲ့တို့သလိုမရှိတော့တို့လိန်ပြီးကဲဟိုးပါတယ်တော့ เสียธรรมชื่อตรงอ่ะตอนมาเปลี่ยนนี่ล่ะเปลี่ยนเลยเดี๋ยวได้ถ่ายมาတော့ไกลกุสิทธิ์ได้ญาติไปตะโชเนี่ยกุสิทธิ์ได้ญาติเหรอติล่ะเนเนนาชื่อเนเนนาชื่อเนเนนาชื่อกะเสียธรรมชื่อตาตองมากะตุนะพ้องอีนาตาบงงานาดาเว้ยสุเยกามาตองมาพะยาเจ้าชื่อเสียเปียงนะกูอ่ะกูเดี๋ยวได้ถ่ายเนาะโตใส่ใจบ่เปียถ้าเสียงบ่มากองเห็นเตยะไม่ยะแหน่นี่กูจำมาอยู่บ่จำมาเห็นเตยะไม่ยะแหน่นี่นัมเบอร์ 3 ก็บาเล่หลุมีอยู่ตาผ่องมายะเมเตยะธรรมก็บาพี่อ่ะมาเนาะชูตาผ่องมายะเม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 ชูตา
ဒီတော့ဘာမတွေ့သေးဘူးခင်ဗျာ
ပါမမြင်သေးဘူးခင်ဗျာတခါတည်းတချို့ကတရားလာထိုင်တာကိုကိုကိုပါအကုန်လုံးပြီးတယ်သဘောမျိုးနဲ့လုံနေတာတွေရှိတယ်ဘာဖြောင်းမရမှာတော့ကျိုးသားပြောင်းမရမှာငါဘာမှမဟုတ်သေးဘူးငါဘာမှမဟုတ်သေးငါသက်ရွယ်နေဗါတယ်တရားလေးတောင်းမှာဖြစ်ဖြစ်ပြီးအောင်ငါနှလုံးမသွင်းနိုင်သေးဘူးအာအမှန်တမ်းပြောနေတာတချို့တော့မဟုတ်ထိုင်းထိုင်းလို့ထိုင်းနေတာပဲဘုဒ္ဓကမတရားသူတခါကြီးတည်းတရားကြီးကတရားကြီးကရောက်လာ
ตะกาตัวกูเตียถ่ายมาถ่ายมาสออ้ายตะกายะบ่าลุเลยญะลุงอยู่เพิ่นไปถ่ายจิเดียวเนี่ยตะกายี้เตียถ่ายน่ะญะลุงเลยไม่ถ่ายมาบ่อซอกูรอเนญะลุงอ่ะมันไม่รู้ไม่อยากรู้แหละบ่รู้ไม่รู้อ่ะเตียญะลุงไม่ขอมุตรุผิดเด้ถ้าซอเนเน่ไม่ไล่บ่าไม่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 เน่ไม่จิบ่าเด้ขอมุรอมาคันนายเตียยะจิยะมายะจิดีเด้ ขอมุราတော့บาเลยတော့อภิมคันนายรู้เนี่ยเดี๋ยวไอ้กูรู้จิทายเนาะกูจิดีจิตองจิเหมี่ยวจิเนี่ยเอ้อเนี่ยดูเตียถ่ายตัวเนี่ยถ่ายง่ายง่ายเดี๋ยวกูต้องเวฟ้านเนี่ยแล่ทะแล่จิอยู่กันบ่รู้ลุเตียยะတော့บ่รู้กูไม่ใช่กูไม่อยากไม่อยากกูไม่ติไม่ติรู้ช่องมันยะเมเตียตะมาสรว่าบ่เปียมาช่องมันยะเมก้าวจิหมู่ไม่ใช่อ่ะบุเตียตะมาสรว่าวันนึงช่องเนี่ยมาบ่รู้วันนึงช่องมาตะชั่วบ่รู้เตียลุเตลุตาเปล่าล่ะสิทธิ์แท้
ये लोग योगी वो सोई ने कहने का पानी गाँव में ला गए जी ไถนอละเยเยนอเยยเนี่ยเวกุฎิยายะละไม่ยะละก็ไม่รู้จักกูกันจีนัมเบอร์3ก็บาเลยรอยูดาเผ่าแม่ยามะยูดาเผ่าแม่ยามะนัมเบอร์4ก็บาเลยเผ่ามาเลยโหลเมยเตยายะเจินเนี่ยปู่กูอ่ะนัมเบอร์4ก็ชูซายะเมอารัตตะวริยโหติชูซายะอะเผ่ามาโหลชูซายะเตยายะโหเยเตยายะเจินเนี่ยปู่กูเนี่ยบาเลยเยเยยะเมอะเผ่ามาโหล ชิงไกจินเนี่ยไกลบ่ไกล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 ชินนี้มาลูกก็เตียถ่ายหมู่เฮ้งาจินน่ะมะนาจินนี่เอ้อล่ะเมลูกเป็ดๆตาๆก็หลุดท่าดาเผ่าไล่ดาเยเยเยเฮ้ชินเด้บาเลยดอตรอบ้องนี่ชิงไกดอแล้วเป็ดตีขันไหนเนี่ยดูนาค้านาดอแล้วตีขันพี่ดอมั่นไหนเนี่ยตีขันเยตีขันเยเนี่ยบาเพ็ดดอยุบเตดิหนั่นเลดิยุบเยผ่องเปียนหมู่เลดิ นั่นเตียเลเตียอยู่เนี่ยเปียงเลเปียงเลดาเลนี่กูตีตีลาได้กาจ่อมาอ๋อเนี่ยตีขันไหนเนี่ยซ้ออาก็ยุบน่ะตะโบเลดิกูตีลาได้ถ้าจ่อมอรัตตวริยโหติเนี่ยบาเพียมเนี่ยเตียธรรมสว่าบาเพียมชูซายะเมบายะโบเลเตียยะโบยันเนี่ยบาเลโนฉินเลบาเลโนไก่ฉินไก่ยินเลนาฉินนาบะสีတော့ดูนาราค้านาราป้องไก่นาดิอ่ะถ่ายถ่ายเนี่ยนาราชีมาบ่ เจ๊ยเย็ดเนี่ยยาวนาชีมาบ่เอ๊ะเย็ดเนี่ยยาวนาชีมาบ่บาเพ็ดเนี่ยงาตะบ้อหมู่ขันธ์ตะบ้อนี่ผิดเนี่ยผิดงาตีขันพี่တော့อ้าทุ่มเลยสิตีแล้วตีขันย่อบาเพ็ดเนาะยุบหนันปรมัตตะบ้อนี่ตีล่ะล่ะเนี่ยอสเลิกเลยตีไม่ขันได้ไม่อยากพูดถ้าจังอรัตตวริยโหติเนี่ยอรัตตวริยโหติเนี่ยบาเพ็ดมาแล้วรู้มีอยู่ตัวเราก็นี่เตยยะเจเนี่ยปู่กูว่าบาเลยวริยะไส้ทั่วเลยบาเลยเนาะ วริยะไซโนเรวริยะสรว่าบ่ย่อซะแล้วโหมนี่ตะตะจาๆสิทธิ์วินตะซะไม่เปลี่ยนไม่ยี่เนี่ยบาลุเนี่ยมาတော့ลุเลยบดุท้ายๆไม่ท้ายๆงาท้ายผู้รู้เลยบดุมั่มๆมั่มๆงาแม่ผู้อี้จีเลยบดุปั้วๆมาปั้วๆงาปั้วผู้อี้จีเลยมาละมากเตยละมากเนี่ยกะดีโหลลาดาเปียสิทธิ์วินตะซะตะตะจาๆสิดาเปียตะชั่วอ่ะ อานาโลละไม่ตะชู่ลุกกระเดไทกระเดกูก็ปิ้นติปิ้นเยอะไก่ปิ้นติปิ้นเยอะเนี่ยไก่ช้าเนี่ยดาจิตุจิอ่ะดาเนี่ยกูก็บ่เพ็ดลงไปเบลูจิอ่ะดากูก็ไม่ลุกชินลุกชินกูเองก็กูตาตะบี้เลยดิเฮ้ตะบี้เลยกูสิกูเลชุละตะเฮ้ตาเลกูนอกเปียกูแกบาเลชุบิดาตะเฮ้มันลุกชินลุกชินแกก็เสิกไม่ชิอูมะล่ะบ่าดอดอเมียมันลุกชินตั้วกว่ากูก็ไม่เสิกกูซาลุกอ่ะลุกชินกูเสิกก็ไม่ชิดอกจีปิ้นติปิ้นเยอะจิอ่ะดา ลูเพี้ยนโหจี้อ่ะล่ะเค้าเนี่ยจี้นิพพานတော့หลุเจียนมาเยหลุတွေဘာတော့หลุเจียนတော့นิพพานတော့หลุเจียนเนี่ยเตียတော့ยาเจียนมาတယ်สิกลิชั้นတော့ชั้นตาเจียนมาတယ်เตียอัธุมาจ้ะတော့หลุတွေอ่ะปิ้นยี่ลาတယ်အချိန်မပြီးတော့หลุปิ้นลาတယ်ကဲ
लुभिए बाफे रो อัลลัตตะตากุโดไตบังอัลลัตตะนาปิญญะโดตวากุโดไตบังตัจจิญญะเปมาตัมมาเลวิปัตตนาปิญญะตะโหเปเลมาโลอัลลัตตะตากุโดไตบังอะไตปัตตากุโดดันนะอะดันนะตากุโดเมตตังอะเมตตะตากุโดปุญญังอะปุญญะตากุโดวะสังนะนิธิเสียอัลลุเพียงบาเรโรอะตัจจิญญะมะตะหู เบเนียนี่นี่สนิทสิเดนี้สิเดบาเรโดอฉองอฉองนี่อฉองไม่ผิดมาบ่อฉองนี่ลุกอะรอบาเบเนี่ยโดเบบัวนี่นี่บาเรโดถ้าไก่มาซึ้งซาสิเบเนียนี่เนี่ยลุกลงออกมาเบมะจีนะลุกพ่อยุ่เว่แลพ่อยุ่ลงออกมาเบมะจีนะลุกทีละจีเว่แลทีละจีลงลงบ่เนี่ยกระไดซะนี่บาเรโดอจุติมาบ่ อดีตเนี่ยขันธ์นั้นเสร็จอ่ะมาเบบวะมามาบาเรโดเอ้อฉองลูกไม่ซึ้งซาเนี่ยอฉองนี้อฉองนี้จริงลูกจริงอฉองไปมาอฉองเนี่ยเค้าเรียกว่านี้ลูกอฉองใจลูกก็ลุกเห็นเนาะเค้าเรียกว่าบาเรโดเค้าเรียกว่าจิตโดทุกข์ยอกมีกันจิตัวโลกอีกเค้าเรียกว่าไม่ทาถ้าอย่างตัวเราก็นี่ไม่ทามาบาเรโดไม่เนี่ย แต่จะจะสิ้นเวรเดซะเนี่ยไม่เปลี่ยนไม่ยี่เนี่ยดีเตียะก็ลุกโหลเลยเตียะทั้งหมดนี่เฉยๆนั้นก็ไม่นั้นนี่ต้นนายที่มาต้นน่ะต้นนายก็ต้นนายตัวกว่าพ่อยดุเตียะก็บ่ต้นนายตัวมาทายไม่กว่าอ๋อบาเพิ่นเนาะกูเฉยๆมาดูโลกโลกโลกกว่าอ้ามาอ้ากว่าดีโลกก็โลกงาเลยบาโลกมาสิเอาดีโลกเป็นละกาเนี่ยละกาเว้ยเฮ้ละกาเนี่ยละกาบ่ามาบ่บาเลยโลกอติไม่จีอติไม่โตเว้ยเนี่ยอตาฤตู้อยู่มั้ยสิโดมั้ย ตะโจเอเนมาหมูบาเลยโลอติไม่จีอติไม่โตเว้ยเนี่ยอตาฤตู้อยู่มั้ยสิโดมั้ยตะโจเอเนมาหมูบาเลยโลหัวจีปะมาตุยวาตุโลหัวเตยะเตยะบาเพิ่นอตาฤตู้ลาล่ะเว้ยสิล่ะอติไม่โตหูซะไล่ตอไล่เอไล่ซะไล่ตอไล่เอไล่เนี่ยอตาฤตู้หูหัวก็บาเพิ่นอตาตู้တော့เบยหยอดโดกันหัวตะยုံหยอดเลยกันจีจีทีเดียวโลกะเนี่ยมาหลูเลยแล้วดีได้มั้ยซะไล่ตอไล่เนี่ยเปียวไล่ป้าไล่เนี่ยอณีช้องอณีช้องจองนี้တော့เตยတော့เบยหยอดตัวเลยสุกัน
บ่ล่ะบ่ล่ะมาบ่ว่ามาบ่ได้ป้อป้อซ่าๆไปเนาะป้อๆซ่าๆมาลีน่ะบ่มีอยู่ทําไมไปมายะแล้วมีบุคคลเนี่ยมาสิเลยถ้าไปด้ล่ะจี้ถ้าไม่ไปมายะแล้วมีบุคคลเนี่ยมายะแล้วบ่มาไม่ได้อลุไม่สิเลยซ่าล่ะไม่รู้สิเลยซ่าล่ะไปเนาะดิโลด้ล่ะจี้เขาเนี่ยมาบ่มาไม่ได้แม้ตาตัวก้องนี่บ่มาบ่มีกุฏาวงตุ๊ญะท่านน่ะก้องล่ะบ่ก้องหูตุ๊ญะตาวงกุฏท่านมากุฏโตยะล่ะ ဒီကတောင်ကိုထမ်းနေကိုတို့ရတယ်ကိုတောင်မိပါထမ်းနေသွားပြီခင်ဗျားတို့ကဲလောကကြီးမှတ်ထားတောင်ဝဆိုတာရှိတယ်ဝန်ထမ်းတယ်ဘာထမ်းလဲတော့နိုင်ငံတောင်ထမ်းနိုင်ငံပါတောင်ဝကိုကြည့်ပုံထမ်းတယ်မထမ်းနိုင်ငံဟိုကကို့ပြန်ထမ်းတာနိုင်ငံကကို့ပြန်ထမ်းရင်ကို့ဘဝဆင်းရဲပြီပြည်စင်ယူနေသားရတော့အချောင်းနေချောင်းလို့တော့အချောင်းရတဲ့ပစ္စည်းကို့ဒီမှာအကြာကြာမနေဘူးတချို့လူတွေကသဘောမပေါက်ဘူး အလုံးလေးကြည့်တော့ငွေကြီးနေတာခါလေးဟာကြီးလိုက်တဲ့မာနဖြစ်လိုက်တဲ့ဘဝဲလွတ်လိုက်တဲ့ခြေတော့အာတခါလေးငါတို့လည်းကြာအာဘာမှမရှိတော့စုပ်ပြတ်တဲ့ဘဝခင်ဗျားတို့ကြည့်တဲ့ခါကျတော့အဲ့ဒါအချောင်းလေးတော့ဘာလို့ဒီဘောဆောင်ကောင်းလိုက်တော့အဲ့ဒါပဲအပေါ်ပေါ်နေပေါ်ပေါ်စားပေါ်ပေါ်ဖြစ်တော့လာပဲကြည့်လူတွေကခင်ဗျားတို့ကြည့်ဝန်ထမ်းတဲ့တောင်းနိုင်ငံတောင်းဝန်ထမ်းနိုင်ငံတော
ကိုတောင်ဝင်ထမ်းတာကအဲကတမကျေကျေကျောင်းပြဟိုကျောင်းပြကျောင်းပြပြီးတော့ကဲဒီသမင်းသမင်းခွန်းလိုက်အဲ့ဒီခွန်းနဲ့ပစုခွန်းလိုက်နဲ့ချပြီးအဖေပြန်ရှောကိုတောင်အဖေမြတ်ထမ်းပြီးကဲအဲ့ဒီသာသမီမှာကဲမစင်းရဲ့ဘယ်သာသမီစင်းရဲ့မှာလဲကြီးတချို့ကမွေးလာကြရလူမွေးသူမပြောင်းမဲ့ဘူးအရွယ်ရောက်လာတဲ့ကိုဆိုးတယ်ဘာဖြစ်လို့လဲဆိုရင်လူမွေးသူကမပြောင်းမဲ့ဘူးမိဘဘာလို့လဲဒုက္
ကိုစားတယ်ကလည်းမဟုတ်အဲ့ဘယ်
มุฑุกะลีตองมาแค่ไล่บาล่ะไม่แท้อุลันไปพิชาแก่တော့ไอ้ตองมันตุนยาอยู่တော့ตุนยากุตุยาตัวพี่กี้กูอัลละเพชรสิတော့กูมาบาเพชรเนาะเอ้สิ้นงาจีบวชเพชรตะเดดุริยะตะบวชมาปอกฮู้ล่ะเอ้าเจ้ามาโลตะโลก็เนี่ยระดาวริยอตะเดจาจาใส่วินตะสาไม่เปลี่ยนไม่ยี้เนี่ยบาโลเนี่ยมั้ยอัธโยมั้ยบาโลเจนะปู่กู တရားအထောမဲ့ပို့တရားရကျင်တဲ့ပုဂ္ဂိုလ်ရဲ့ရှိတဲ့အခြေချင်းနေမနမျိုးကြည့်သွားပြီတော့နာမငါကပြည့်ပညာတဲ့အခြေခံရှိရမယ်တဲ့။ဘာရှိရမှာလဲတော့ဥဒယထဂါမိနိယပညာရတဲ့စာကဥဒယဆိုတာဖြစ်တာ။အတ္တဆိုတာပြတ္တဂါမိနိယဆိုတာသိတယ်ပညာရပညာတဲ့ဖြစ်ပျက်ကိုသိတယ်ပညာပြောစားရေးဘာပညာ ရှင်ရဲ့ကိုသိတဲ့ပညာရှိရမယ်တဲ့တရားအထုတ်တဲ့ပုဂ္ဂိုလ်ရဲ့ရှိရမယ်အရေးချင်းဘယ်နှချက်လဲ၅ချက်ဘယ်နှချက်လဲ၅ချက်ဥရေယတ္တဂါမိနိယပညာယဝရေယတ္တဂါမိနိယတဲ့ဖြစ်တာပြတ်တာကိုသိတဲ့ဉာဏ်ပညာမျိုးရှိဖို့လို့သိဖို့လို့တဲ့ဖြစ်ချက်ကိုသိတဲ့ဉာဏ်ပညာတဲ့ကုက္ကနာကိုရှုကတရားထိုင်တော့တရားထုတ်ပြီကတရားထုတ်တော့ခင်ဗျားတို့ဘာလို့တော့ခန္ဓာလေးကို စေကလေးဉာဏ်ဝင်လဲထွက်လေလေမှတ်တယ်ဘာမှတ်လဲဝင်လေသိထွက်လေသိမှတ်တော့ငြိမ်နေတဲ့စေကလေးဘာဖြစ်သွားငြိမ်သွားပြီငြိမ်နေတဲ့စေကလေးကငြိမ်နေတဲ့စေကလေးကတော့ဟောနေဝင်တာလေးကြည့်တော့လည်းပဲဝင်တာလေးတွေကတော့ဟောနေဝင်တာလေးတွေထွက်တာလေးရောက်တော့ဝင်တာလေးကြည့်သေးလားထွက်တာလေးရောက်တော့ဝင်တာလေးကြည့်သေးလားရှူရနေတဲ့ဝင်လေထွက်လေတွေကဖြစ်ပြီပြည့်နေတယ်လို့မသိဘူးလားဒီပညာမျိုးပြောတာဘယ်ချက်
जी दे रहा था यंगो दो जी न्याओ नहीं रहा भलो डालो खाना इसे नहीं रहा मुला न्याओ ना इधर दिया नहीं रहा उधर रहा भलो न्याओ ना इधर दिमुझे ना बटू कोई जा भी रहा फिर भी नहीं रहा तो रागों ने मसेंजे ना वो न्याओ ना ये बोलो ले पियामा मती पियामा मती कई डाले बोलो ले पियामा मती शिवा गामा मती नाराजे ना के ना के रामूरा वे ना डोना लो डाले खाना ही आता रागों ने मब्यावुला प्या नहीं डाला प्या भें प्या न्या डाले वे पियामा मती पियामा मती बोमा मती पियामा मती अनिजामा मती तोकामा मती ना डामा मती जो बोमा डालेगा वे ना बोमा डालेगा जो वे ना से डामा रे या बोमा डालेगा ने पियामा मती पियामा मती कह बारे रो पिया कहती थी ला मती रो खाना वो भाई न्या मजाव डो खाना पिया मती है खाना ये ना किधर जाको भी किधर साथ हो रखा यारो भाई रो ना है भाई रो याँ में भी में थावे ठीक हो ला ना डाले रे या बाने वापसी नहीं रहे ना रे तो बोले मरु गए भी याँ ले नहीं डाले या बिया नहीं रहे हेलो ना डाले जी जानो ले वापसी जी कह रहा है यार ऐसे भी नहीं रहने दिया मार गुलो ना ना जेबी में कभी में कभी में खाना ही वो दिया हम यो यो रहने से निवे में लो शिमा में दी या माँ में दी पुरी ये था कामी नहीं आती ना यार चीज़ को दिन है ना ये यार भाले रो तू ना ना मिसी रो गए दिया था ना ये बी द्वारे तू भाटू रो या न तीन आये ढाले में तो इधर तो खातिया मताई ने नोटो भी दिया सोये साइन राज्य थलाई में दिया तो मताई हु अधिलो ढालो राज्य तो दिया चाव डाला ढासो ये दिया तो दिया या वो खाना था दिया भी वो दिया चेन नाइन वो दिया चेन वो मलेरो बार ऐसा फाफिलो टीवी यहाँ मार मशीन है टीवी यहाँ ले लोलो यहाँ माल ชั่วซ้ํามายามว่าช่องไหนช่องไหนโดนไปยามมาโหช่องโลจริงช่องไม่ยามมาโหบ่ช่องวันไหนแล้วบ่ช่องก็ไม่ยามมาโหที่เค้าเรียกโดนไล่จีตันยันตันจีတော့ไปยามมาไปยามมาบ่ได้โหช่องไม่รู้เนี่ยงาไปเตียอ้าทุดาเวงาไปเตียเอางายามมั้ยรู้ไม่เทนเนี่ยอภิยะไปเวอมียะไปเวตุลุโลตุลุยะโกโลโกยะโกซ้ามา กูว่าดากูจิ้มมากูตีมากูอ้าทุ่มมากูย่ํามาแกบดุว่าบดุโกกะย่องลุบไปไหนโนลุบไม่ไปไหนมูอภิอมวยอมวยอมวยโลจินเนซวยอภิไม่จิ้มเนจิ้มเซนได้ไล่จิ้ม
အဖေမေကဘုရားတကကြောင်းတကဆိုဘုရားတကကြောင်းတကအဖေအလုံးအဖေရဝိပဿနာတရားလို့ဘာလို့အောင်လဲအာထောအမေတဲ့ခိုင်းထားစေခင်ဗျားတို့ကြည့်တို့တွေ့တရားတော့အထုပါရဲ့ဖြစ်မမသိပြန်မမသိအနေသာမမသိဒုက္ခမမသိအနတ္တမသိထိုင်တော့ဘုဒ္ဓကြီးထိုင်နေတာဗျတချို့လဲမထိုင်ဘူးဘာမှလည်းမသိဘူး ထိုင်တော့ထိုင်တယ်တချို့ကပစာမလန်းဆုံးနေတာတချို့ကပစက်မလန်းဆုံးနေတာလက်တွေ့ကြတော့အနေတယ်တကကြီးဘုရားရဟန်းဂါမိနိယံပြင်ညာယဖြစ်တဲ့ပြတ်တာလေးတွေသိတယ်ညာဒါကြောင့်ကျေးဇူးတော်ရှင်မဟုတ်ကြတော့ညာလင်္ကာလေးဆိုထားတာရှိတယ်ယုံကြည်ကြမ်းမှာစိတ်ချောင်းစွာဖြင့် ล้วนซออาถุนันนิยุคโกผิชุญญานเมติงาเอมันเมมัยยะเดียวเนี่ยมุโกสรพระอี้เนี่ยนั่นล่ะนี่อยู่จีดาวเปล่าล่ะอยู่จีเด้จำมาเด้สิทธิ์ผ่องเด้ตัวซออาถุเด้ผิชุญญานเมอีงาเอมันเมออีญานเมตัวเด้ผิดตาเป็ดดาวเปลี่ยนตัวไป อะไรอาถุโหดแกดีโหดีราตะกุมารตบมาแกจี้โหดีเมตตาโหดนี่ราแกจี้เดี๋ยวปราณีเย็นก็ปราณะปราณีเย็นก็สรว่าปราณีสรว่าบาเจอล่ะเลยโหลเตียอาถุตุรุเยเอ็งก็สรว่าบาเจอเลยอี้ชิ้นนี่ก็เปล่าล่ะถ้าจังปราณีเย็นก็ตบบาเจอเลยเตียอาถุตุรุเยอี้ชิ้นไอ้อะไรก็บาเลยขอเลยยอกีโหลขอเลยยอกาสรว่ายอกาเวสายะเตปุรีโหลขอเลยอายอกอปุรีเตขยอเลย โยคะเวสายะเตปุริปุริญาณิโยคะเตยอะอุทุณีเดโยคีปุคคโลติปุริญาณิญาณติสายะเตဖြစ်တယ်เตยอะอุทุณีเดโยคีอุทุณีเดปุคคโลอะพะเนี่ยญาณဖြစ်တယ်ญาณဖြစ်အောင်อุทุณีเดปุคคโลဘာလို့ခေါ်လဲโยคีလို့ခေါ်လားเตยကျင်သူကိုโยคีဘာလဲတော့เตยတော်နေတဲ့ပုဂ္ဂိုလ်โยคีလို့ခေါ်တယ်အဲ့ဒီเตยတော်နေတဲ့โยคีပုဂ္ဂိုလ်ကဒီ၅မျိုးပြည့်စုံရမယ်ဒီ၅အမျိုးတည်းကခင်ဗျားတို့အထုတ်လို့ အထုတ်မဲ့ကြိုးစားမယ်ဆိုရင်ဘာဖြစ်တော့တရားကျန်နိုင်ပါလေကြိုးစားရင်ဘုရားခေါ်ထားတာပဲဗာရေကြည်ရပါလေလို့မိရေချင်းကနံပါတ်၁ကဘာလဲတော့ယုံကြည်မှုရှိရမယ်နံပါတ်၂ကဓမ္မကြီးကောင်းရမယ်နံပါတ်၃ကယုတာဖြောင့်မရမယ်နံပါတ်၄ကဘာလဲတော့ဝရိယရှိရမယ်နံပါတ်၅ကဘာလဲတော့ယုံနံဖြစ်ပြမြင်နိုင်ဉာဏ်ရှိရမယ် ဘုရားချက်အဲ့ဒါကြောင့်ယုံကြည်ကြမ်းမှာစိတ်ဖြောင်းစွာဖြင့်လွန်စွာအားထုတ်နာနှင့်ယုတ်ကိုဖြစ်ချုပ်ရမည်ဤငါအင်းမှန်ပင်မရကြောင်းတဲ့ကြည့်လိုက်ဆိုလိုက်ယုံကြည်ကြမ်းမှာစိတ်ဖြောင်းစွာဖြင့် လွန်စွာအားထုတ်နာနှင့်ယုတ်ကိုဖြစ်ချုပ်ဉာဏ်ဉာဏ်ဤငါအင်းမှန်ပင်မရကြောင်းယုံကြည်ကြမ်းမှာစိတ်ချောင်းစွာဖြင့်လွန်စွာအားထုတ်နာနှင့်ယုတ်ကို ဖြစ်ချုပ်ဉာဏ်ဉာဏ်ဤငါအင်းမှန်ပင်မရကြောင်းကဲတရားလို့အထုတ်တဲ့ပုဂ္ဂိုလ်ရဲ့ရှိရမယ်အရေးချင်းအနှစ်ချက်အဲ့ဒီငါချက်ခင်ဗျားတို့ဒီဘဝမှာပါတဲ့တော့ဖြစ်အောင်ကြိုးစားမယ်ဒီတိုင်းတော့မရဘူးတရားတရားရှိအောင်ဒါလည်းတော့ကျမ်းမာကြီးကောင်းတော်ကလေးအထုတ်ပါတယ်တော့ဂျီယိုသားသားပါတယ်တော့ ချောင်းမှာစိတ်တယ်မွေးနောက်တစ်ခုကပါတယ်တော့ဝိရိယလေးစိုက်ဒီလိုကလေးကိုတရားလိုကလေးကိုဝိရိယလေးစိုက်ထုတ်ဉာဏ်လေးကိုလှော်လှော်ပြီးသုံးကုခန္ဓာယုံနာဖြစ်ပြတ်ဒီကိုနေ့စဉ်စင်ချင်းနေ့စဉ်နှလုံးသွင်းနေ့စဉ်အားထုတ်တော်မူကြပါလို့တိုက်တွန်းဆန္ဒပြုရင်းနဲ့သာဓုခေါ်တရားပွဲသိကြပါစုများသာဓုသာဓုသာဓုဘုရား